జేఎన్ఎం టీవీ న్యూస్ కు స్వాగతం. వార్తలు చదువుతుంది కె శర్మిష. అక్రమంగా తరలిస్తున్న బంగారాన్ని రైల్వే పోలీసులు కోట్ల విలువ చేసే బంగారు ఆభరణాలను ఎలాంటి హామీ పత్రాలు లేకుండా అక్రమంగా రవాణా చేస్తున్న ఇద్దరు యువకులను నెల్లూరు రైల్వే పోలీసులు పట్టుకున్నారు. ఈ సందర్భంగా రైల్వే పోలీస్ అధికారి మాట్లాడుతూ, హౌరా నుండి చెన్నై వెళ్తున్న రైలు నుండి ఇద్దరు యువకులు 2 సూట్ కేసులతో నెల్లూరు రైల్వే స్టేషన్లో దిగగా తాము అనుమానాస్పద స్థితిలో లగేజీలను తనిఖీ చేయగా 35 కేజీల 188 గ్రాముల తయారు చేసిన బంగారు ఆభరణాలు ఉన్నాయని, దీని విలువ సుమారు 9 కోట్లు ఉంటుందన్నారు. బంగారు కలకత్తా నుండి వచ్చినట్లు గుర్తించామన్నారు. ఈ బంగారుకి సంబంధించి స్థానిక మండపాల వీధికి చెందిన కేబీ గోల్డ్ జ్యువెలరీ పేరుతో రసీదు ఉందన్నారు. అయితే బంగారు విలువకు సంబంధించిన ఎలాంటి హామీ పత్రాలు లేవని తెలిపారు. సదరు యువకులు రాజస్థాన్కు చెందిన వారు కాగా కేబీ జ్యువెలరీ షాపులో గుమస్తాలుగా పనిచేస్తున్నట్లు తెలిసిందన్నారు. తాము పట్టుకున్న బంగారు విషయమై సెంట్రల్ ఎక్సైజ్, వాణిజ్య పన్నుల శాఖ, ఇన్కమ్ ట్యాక్స్ శాఖల అధికారులకు సమాచారాన్ని అందించామన్నారు. ఇంత పెద్ద మొత్తంలో అక్రమంగా రవాణా చేస్తున్న బంగారుని పట్టుకోవడం ఇటీవల కాలంలో ఇదేనని చెప్పవచ్చు. ఏదేమైనప్పటికీ ఇతర రాష్ట్రాల నుండి నెల్లూరుకి బంగారు అక్రమంగా రవాణా అవుతుందనేందుకు ఈ సంఘటన రుజువు చేస్తుంది. సమాచారం ఇచ్చి ఈ వ్యక్తులపైన, ఈ సంస్థలపైన వారి చట్టాల ప్రకారం ఎలాంటి పన్ను వసూలు చేయాలి, ఏమేమి చర్యలు తీసుకోవాలనే దాని కొరకు తదుపరి ఆయా శాఖలకు పంపడం జరుగుతుంది. సుమారు 9 కోట్ల రూపాయల వరకు దీని విలువ ఉంటుందని, 35 కిలోల 188 గ్రాములు. నగరంలో ఎప్పుడు లేని విధంగా బంగారాన్ని రైల్వే పోలీసు వారు పట్టుకున్నారు. దాదాపు 35 కిలోల 188 గ్రాముల బంగారాన్ని ఈరోజు నెల్లూరు మెయిన్ రైల్వే స్టేషన్ పోలీసు వారు స్వాధీనం చేసుకున్నారు. అక్రమంగా నెల్లూరు రవాణా చేస్తున్న దొంగ బంగారం నేడు వెలుగులోకి వచ్చింది. నెల్లూరులోని కేబీ జ్యువెలర్స్కి 35 కిలోల పైన బంగారం రవాణా ఇద్దరు వ్యక్తులు చేస్తుండగా రైల్వే పోలీసు వారు తనిఖీలలో బయటపడింది. వారు కుందన్ కైలాష్ కుమార్, కుందన్ వ్యాస్ అనే ఇద్దరు వ్యక్తులు నెల్లూరులోని కేబీ జ్యువెలర్స్ అనే సంస్థకు ఈ బంగారాన్ని చేరవేస్తుండగా రైల్వే పోలీసు వారు పట్టుకున్నారు. కోల్కతాలో వివిధ సంస్థల్లో తయారైన ఈ బంగారం సరైన పత్రాలు లేకుండా రవాణా కావడంతో పోలీసు వాళ్ళు అదుపులోకి. కెమెరామెన్ సుధీర్తో కృష్ణ. నెల్లూరు మంత్రులు, శాసనసభ్యులది సమైక్యవాదమా లేక తెలంగాణ వాదమా తేల్చి చెప్పాలి. విద్యార్థి సంఘం జేఏసీ నాయకుల ప్రశ్న. దేశ స్థాయిలో సమైక్యాంధ్ర, తెలంగాణ అంశాలపై పెద్ద ఎత్తున చర్చలు, సభలు, సమావేశాలు జరుగుతుండగా నెల్లూరు జిల్లాకు చెందిన మంత్రులు, శాసనసభ్యులు మాత్రం సమైక్యవాదానికి కట్టుబడి ఉన్నారా లేక తెలంగాణ అంశానికి మద్దతు తెలుపుతున్నారా అనే విషయంపై స్పష్టమైన నిర్ణయాన్ని తెలియజేయకపోవడం సిగ్గుచేటైన చర్య అని విద్యార్థి సంఘాల జేఏసీ నాయకులు టి అంజయ్య, జిల్లా ప్రతినిధుల తీవ్రంగా దుయ్యబట్టారు. శుక్రవారం సమైక్యాంధ్ర ఆధ్వర్యంలో జరిగిన రోజాపూల పంపిణీ కార్యక్రమంలో అంజయ్య పాల్గొన్నారు. ఈ సందర్భంగా ఆయన మాట్లాడుతూ, ఇతర జిల్లాల మంత్రులు, శాసనసభ్యులను చూసైనా జిల్లా ప్రజాప్రతినిధులు నేర్చుకోవాలని ఎద్దేవా చేశారు. ఇప్పటికైనా జిల్లా ప్రజాప్రతినిధులు సమైక్యాంధ్రపై స్పష్టమైన ప్రకటన చేయనట్లయితే వారి గృహాలను ముట్టడిస్తామని హెచ్చరించారు. నెల్లూరు జిల్లాకి ఇప్పుడు మాత్రం ఉద్యమాలు కూడా ఏం చేయట్లేదంటే ఆయన స్వార్థ రాజకీయాల కోసం సమైక్యాంధ్ర తీసుకోవడం చాలా దారుణం. ఇప్పటికైనా కూడా తెలంగాణలో ఏ విధంగా గొడవలు జరుగుతున్నాయో సీమాంధ్రలో కూడా ఆ విధంగా లేకుండా స్వచ్ఛందంగా అనంతపురం, గుంటూరు, తిరుపతిలో ఈరోజు విద్యా సంస్థలు బంధునిచ్చారు. కానీ మన నెల్లూరు జిల్లాలో విద్యా సంస్థలు బంధునేయాలంటే ఇక్కడ సమైక్యాంధ్ర తరఫున చేయాలన్నా చేసే వాళ్ళని ఆపేస్తారు, చేయని వాళ్ళు కూడా ఆపుతారు. అట్లా ఉంది ఇక్కడ ఉన్న రాజకీయం. దీని మీద కూడా మేము తీవ్రంగా వ్యతిరేకిస్తున్నాం. మీరందరూ సమైక్యాంధ్రంగా మద్దతు ఇచ్చి, కోర్ కమిటీ ఈ రోజు జరుగుతున్న సీమాంధ్రలో రాజకీయ నాయకులందరూ కూడా అక్కడికి వెళ్లారు. మీరందరూ సమైక్యాంధ్రకి మద్దతుగా ఉండే పని అయితే అక్కడ తీర్మానం అయితే మళ్ళీ సీమాంధ్రలో అడుగు పెట్టండి. లేకుంటే మీరు అక్కడే సజెషన్ దహనం అయిపోవాలా. లేకుంటే మేము మాత్రం ఒకటే చెప్తున్నాం, ఎమ్మెల్యేలు 3 రోజుల లోపల నెల్లూరు జిల్లాలో రాజీనామాలు చేయకుంటే వాళ్ళ ఇళ్లని మేము ముట్టడిస్తామని చెప్పి గతంలో కూడా మేము చెప్పాము. ఇప్పుడు కూడా చేయకుండా ఉంటే ఇది చాలా దారుణమైన విషయం. ఇప్పుడు మేము అనేక కారణాల వల్ల ఈరోజు ఉద్యమాలు కానీ ఏదైనా కానీ స్వచ్ఛందంగానే అందరికి అనుకూలంగానే చేస్తున్నాం. కానీ తెలంగాణలో ఏ విధంగా చేస్తున్నారో ఆ విధంగా ఏమి చేయట్లేదు. రాయలసీమ రాజకీయ నాయకులు తెలుసుకోండి, వాళ్ళని చూసి బుద్ధి తెచ్చుకోండి. నెల్లూరు జిల్లా రాజకీయ నాయకులు వాళ్ళని చూసి బుద్ధి తెచ్చుకొని ఈరోజు మీరు ఉద్యమాలు పాల్గొనండి. రాజీనామా చేయాల్సిందిగా మేము తెలియజేస్తున్నాం.
మీరు ఈరోజు మీ స్వార్థ రాజకీయాల కోసం ఈరోజు పంచాయతీ ఎలక్షన్లు వచ్చాయని చెప్పి తెలంగాణ విడిపోవడం అని చెప్పి వాళ్ళని సవారపరచడం, రాయలసీమలో ఉన్న ఎమ్మెల్యే రాజీనామా చేసి ఉద్రిక్త సీమాంధ్రలు చేయడం, సీమాంధ్ర విద్యార్థులు కానీ కత్తులు కానీ పట్టుకున్నారంటే తెలంగాణలో కానీ సీమాంధ్ర ఎమ్మెల్యేలు కానీ మంత్రులు కానీ ఎవరు కూడా మిగలరని మేము మంత్రులకి కిరణ్ కుమార్ రెడ్డికి ప్రతి ఒక్కరికి తెలియజేస్తున్నాం, హెచ్చరిస్తున్నాం. సమైక్యాంధ్రకు మద్దతు తెలుపుతూ నెల్లూరు బార్ అసోసియేషన్ ఆధ్వర్యంలో స్థానిక స్పష్టమైన హామీతో వస్తే సరే సరి, లేదంటే అధోగతి. సీమాంధ్ర నేతలకు విద్యార్థి సంఘం జేఏసీ నేతల హెచ్చరికమైన హామీతో సీమాంధ్ర నేతలు వస్తే సరే సరి, లేదంటే వారు అధోగతి పాలవుతారని విద్యార్థి సంఘాల జేఏసీ నాయకులు కృష్ణా యాదవ్ హెచ్చరించారు. ఈ నెల 14వ తేదీన జిల్లాలోని ప్రజాప్రతినిధులచే రాజీనామాలు చేయించి 20వ తేదీ నుండి హైదరాబాద్లో ఆమరణ నిరాహార దీక్ష చేయనున్నట్లు తెలిపారు.